అమెరికాలో ఖమ్మం జిల్లాకు చెందిన మహంకాళి అఖిల్ సాయి మృతి చెందిన విషయం తెలిసిందే. అయితే సాయి మృతి కేసులో ఊహించని ట్విస్ట్ నెలకొంది. యుఎస్లో ఆదివారం రాత్రి 9:30 గంటల ప్రాంతంలో ఒక గ్యాస్ స్టేషన్లో విధులు నిర్వహిస్తున్న సెక్యూరిటీ గార్డ్ గన్ను అఖిల్ సాయి పరిశీలిస్తుండగా అది కాస్త మిస్ఫైర్ అయినట్టు వార్తలొచ్చాయి. గన్ మిస్ఫైర్ అవ్వడం, ఆ బుల్లెట్లు తలలోకి దూసుకెళ్లడంతో సాయి చనిపోయినట్లు కూడా వార్తలొచ్చాయి. అయితే తాజాగా గన్ మిస్ఫైర్ కావడం వల్లే అఖిల్ సాయి చనిపోలేదని, తోటి తెలుగు విద్యార్థి రవితేజ కాల్పులు జరపడంతో మృతి చెందినట్లు వార్తలు వస్తున్నాయి. అఖిల్ సాయి ఉన్నత చదువుల కోసం 13 నెలల క్రితం అమెరికాకు వెళ్లాడు. అమెరికాలోని అలబామాలోని అబన్ యూనివర్సిటీలో అఖిల్ చదువుతున్నాడు. మరోవైపు ఒక గ్యాస్ స్టేషన్లో పార్ట్ టైం ఉద్యోగం కూడా చేస్తున్నాడు అఖిల్ సాయి. ఇదే గ్యాస్ స్టేషన్లో రవితేజ కూడా పనిచేస్తున్నాడు. ఇటీవల అమెరికా వ్యాప్తంగా చాలా చోట్ల గ్యాస్ స్టేషన్లలో క్రైమ్ పెరిగిపోవడంతో కొన్ని ముందు జాగ్రత్త చర్యలు తీసుకుంటున్నట్లు తెలుస్తోంది. ఇందులో భాగంగా గ్యాస్ స్టేషన్లో పనిచేసే ఉద్యోగులకు గన్నిస్తున్నారు. వీరు పనిచేస్తున్న గ్యాస్ స్టేషన్లోనూ దాని యాజమాన్యం ఒక గన్ను వీరికి ఇచ్చింది. అత్యవసర సమయంలో గన్ ఎలా కాల్చాలి అన్న దానిపై నిపుణులతో శిక్షణ కూడా ఇప్పిస్తోందంట. దీనికోసం గన్లో ఉన్న బుల్లెట్లన్నీ తొలగించి అఖిల్ సాయి రవితేజలకి ఇచ్చింది. కొంతసేపు గన్ ఎలా కాల్చాలి అన్న దానిపై శిక్షణ తీసుకున్న వీరిద్దరూ తర్వాత బుల్లెట్లు లోడ్ చేయడం కూడా నేర్చుకున్నారు. బుల్లెట్లు తీసివేసి మరోసారి గురిపెట్టడం చేశారు. అయితే ఒక బుల్లెట్ పొరపాటున అందులోనే ఉండిపోయిందని, ఆ విషయం తెలియక రవితేజ ట్రిగ్గర్ నొక్కడంతో అఖిల్ సాయి మరణించినట్లు తెలుస్తోంది. అయితే గ్యాస్ స్టేషన్లో పనిచేస్తున్న అఖిల్ సాయి, రవితేజ మధ్య ఎలాంటి భేదాభిప్రాయాల్ని కూడా ఇప్పటివరకు గమనించలేదని మిగతా స్నేహితులు చెబుతున్నారు. అనుకోకుండా తుపాకీ మిస్ఫైర్ కావడం వల్లే గాయాలయ్యాయని తల్లిదండ్రులకు సమాచారం అందింది. ఆ తర్వాత చనిపోయాడని తెలిసింది. ఏది ఏమైనా ఒక పొరపాటు నిండు ప్రాణాల్ని తీసింది.